애를 안 보내고 있잖아! 사장님께서 전화라고 하셨습니다. 너무 걱정하지 마. 아직 세상에 오픈되지 않은 신상이니까. 당신 정말 그래도 한 입을 덮고 살던 사이인데 이게 어떻게 된 경우인지 해명 정도는 하는 게 예의 아닌가? 못 모르는 사람들이 짓거리는 것처럼 당신 그렇게 막 나가는 여자 아니잖아. 아니 그동안 왜 참았다? 아니 어떻게 참았어? 까불이지 뭘 망설여. 왜? 당신한테 똥물이라도 튈까봐? 더러워도 너무 더러워. 아무리 지저분한 루머도 어디까지나 루머일 뿐이지. 하지만 그 사진 한 장으로 나나하고 고결했던 송혜영은 단박에 불륜과 천부 폭행의 아이콘이 되는 거야. 진심? 그거 중요하지 않아. 사람들은 보는 것만 믿지. 연하의 모델도 모자란 축복이. 이게 세상에 알려지면 컴백은 고사하고 아이는 엄마를 어떻게 생각하려나? 그런 짓까지는 하고 싶지 않아. 죽은 사람한테도 예의가 아니잖아. 그 사람 당신 때문에 죽었어. 아무리 내가 미워도 그런 오해는 유감인 거야. 사진에 담긴 건 엄만 팩트고 이 작태를 버린 건 니들이잖아. 순간을 누린 건 당신이야. 영찬이 며칠만 더 데리고 있다 보낼게. 요즘 아버님이 부쩍 애를 찾으셔서 말이야. 늙으셨나봐? 그래? 어디 한번 실컷 밟아봐. 나도 가만히 있진 않을 테니까. 근데 난 당신처럼 그렇게 치사한 방법은 안 쓸 거야. 왜? 그건 나한테 죽기보다 싫은 치욕스러운 일이니까. 그리고 애한테 잘해. 그나마 애 얼굴 보고 싶거든. 하루아침에 남의 개가 된 너 같은 놈을 오른팔이라고 믿었다니. 죽은 사람은 불쌍하다. 내 밖으로 찾아먹는 것도 죄가 됩니까? 그러면 송희연 씨는 왜 애부정사 안 하고 다시 형님 찾아왔습니까? 둘이 무슨 관계였는지 그날 밤 무슨 일이 있었는지 알 거 아니지만요. 너 아니야. 배신이란 말입니다. 여자한테 눈물 없이 씻고도 남을 나라 스스로한 약속도 쳐버리는 그런 인간한테 더 어울리지 않을까요? 그만해. 손재야. 그래. 네 말이 다 맞는데 아프니까 그만해. 좀 맞기 전에. 어릴 때 한 동네 살았다면서요. 몰랐어요? 몰랐어. 물론 처음 듣는 얘기일 겁니다. 어머니가 병으로 일찍 돌아가시고 우리 오라버니마저 감방을 드나들게 됐을 때 저는 겨우 어린아이에 불과했지요. 할아버지는 동생의 안전을 위해서 오라버니는 조심 몰래 양지에서 저를 키우셨답니다.
그렇게 치밀한 성격은 아닐 텐데. 헐.